హలో అండి, వెల్కమ్ టు లీసా ఛానల్. నేను ఈరోజు బ్రెడ్ బజ్జీ ఇంకా మిర్చితో బజ్జీ చేస్తున్నాను. నేను మా మమ్మీ చేసింది ఫస్ట్ యూట్యూబ్లో, అది చూసి మళ్ళీ నేను చేస్తున్నాను. మేము ట్రై చేస్తున్నాం అంతే. ఈ కప్పుతో శనగపిండి తీసుకున్నాను, కారం కావాల్సినంత, నేను 1.5 స్పూన్ వేసుకుంటున్నా. అల్లం ఉల్లిగడ్డ పేస్ట్ మీకు కావాలంటే వేసుకోవచ్చు, లేకపోతే స్కిప్ చేసుకోవచ్చు. నేను టేస్ట్ కోసం వేసుకుంటున్నా. చిటికెడంత పసుపు, వాము క్రష్ చేసి వేసుకున్నాం, సాల్ట్, వన్ అండ్ హాఫ్ కంటే కొంచెం తక్కువ సోడా. ఉబ్బుతాయి ఇవి సోడా వేసి. ఇప్పుడు కలుపుకుందాం. ఇది కొంచెం దోశ పిండిలా కాకుండా కొంచెం లూజ్గా, అంటే అంత వాటర్ కాకుండా మీడియంగా కలుపుకోవాలి. బబుల్స్ లేకుండా కలుపుకుందాం. ఇలా కలుపుకోవాలండి. ఇగో బబుల్స్ లేవు చూడండి. ఇప్పుడు నేను 4 స్లైసెస్ బ్రెడ్ తీసుకుంటున్నాను, కట్ చేసి చూపిస్తాను. తీసుకున్నాను. ఇప్పుడు మనం ఇలా కట్ చేసుకోవాలి. బ్రెడ్ బజ్జీకి వచ్చేసి ఇలానే కట్ చేసుకోవాలి. నేను చెప్పాను కదండి మిర్చి బజ్జీ కూడా వేస్తున్నా అని. మిర్చి ఇలా తీసుకోవాలి, మీకు ఎన్ని కావాలంటే. నేనైతే కొన్ని తీసుకున్నాను. ఇలా తీసేసి మధ్యలో ఇలా కట్ చేయాలి. ఇది తీయ అవసరం లేదు. ఇలా మధ్యలో కట్ చేసి ఆయిల్ వేసేటప్పుడు చూపిస్తా. అన్నీ ఇలానే కట్ చేసుకొని పెట్టుకుంటా. ఇప్పుడు ఇలా కట్ చేసుకున్నాం కదండి, దీంట్లో మనం మసాలా కూడా రెడీ చేసుకొని కానీ నేను ప్లెయిన్గానే చేస్తున్నాను. తర్వాత ఎప్పుడైనా మసాలా వేసి మీకు చూపిస్తాను. కడాయి పెట్టుకున్నాను డీప్ ఫ్రై కోసం. ఇప్పుడు నేను ఆయిల్ వేసుకుంటున్నాను. ఇలా డిప్ చేసుకోవాలి. బ్రెడ్ బజ్జీ చేస్తున్నా ఫస్ట్. ఇలా డిప్ చేసుకొని నూనె కాగింది కదా, ఇలా వేసుకున్నాను. ఎక్కువ వేసుకోవద్దు, అంటే అతుక్కోపోతాయి. 2 వేసుకుంటా. నేను ఇలా టర్న్ చేసుకొని ఇలా ఉబ్బాలండి. మాడనీయకుండా చూసుకోవాలి, సిమ్లో పెట్టు. నేను ఇప్పుడు మిర్చి బజ్జీ చేస్తున్నాను. వేసుకున్నాను. ఇగో ఇలా బ్రౌన్ కలర్, గోల్డెన్ బ్రౌన్ కలర్ రావాలి. ఇలా మెల్లగా చేసుకున్నాను. చూడండి ఎంత క్రిస్పీగా వచ్చాయో. చూసారు కదండి, మిర్చి బజ్జీ బ్రెడ్ బజ్జీ రెడీ అయిపోయింది. ఇగో ఇలా చేసుకోవాలి. ఇంట్లో స్నాక్స్ బాగున్నాయి కదా, టేస్ట్గా ఉన్నాయి. చూడండి ఇలా తింటే బాగా ఉడికింది కదా. ఇప్పుడు నేను మా మమ్మీకి ఇస్తున్నాను సర్ప్రైజ్. మా బ్రెడ్ బజ్జీలు చేసిండ్రా? నాకు తెలియకుండా ఏంటి? నాకు తెలియకుండా నా ఇంట్లో చీటింగ్ చేస్తున్నారు మీరు? అవును. ఎలా చేశారు మీరు? వీడియో చూసారా? నీ వీడియో చూసి ట్రై చేసాం. వెరీ గుడ్. అట్లే ట్రై చేయండి, అందరూ అట్లే ట్రై చేయండి. చూసారు కదండి, మీరు కూడా మిగతా పిల్లలు కూడా ఇట్లానే ట్రై చేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మా పిల్లలు బజ్జీలు లేసారు నాకు తెలియకుండా, నేను పండుకొని లేసే లోపల. చూడండి.
నేను చేసిన బజ్జీ నాకే చేసి పెట్టారు. మేరీ పిల్లి ముజ మ్యావ్ అంటారు కదా, అది అయింది నా పరిస్థితి. ఇంకెంతమందికి అర్థమవుతుందో కాదో నాకు తెలీదు. మేరీ బిల్లి ముజే మ్యావ్, సమझ रहे ना आप लोग? ప్లీజ్ అండి లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్.